हाई फ्रेंड्स, दिस इज शिवा अंड वेलकम बैक टू अवर चैनल। फ्रेंड्स, मन में वीडियो मैं कोटाक अंदर तेस जीरो बैलेंस अकाउंट कोटाक 811 जीरो बैलेंस अकाउंट फ्री आफ कास्ट ओपन दीन गुरी नैन स्पेषल चप्पा अवसर लेकिन इपूक दींट इंकोक बेनिफिट वेर क्रेडिट कार्ड ईजी का पाले मतलब कोटाक 811 अकाउंट को नीन विधा क्रेडिट कार्ड वे चास्तम क्रेडिट कार्ड राक पर्वे सो मे जीरो बैलेंस अकाउंट वस्तु इक मोस्ट लेवलते ड्रीम क्रेडिट कार्ड इंट्रड्यूस अद्ते सो चर्वा अकाउंट ओपन एफडी एफडी ओन इंट्रेस्ट अन्ट निजें क्रेडिट कार्ड कावाले लेकिन असला जीरो अकाउंट ओपन चुस्वासा अवसर लेकिन एफडी अवसर अच्छे लेदन सर इंक डीटेल्स लिंक डिस्क्रिप्शन कोटाक जीरो अकाउंट लिंक क्ली दाने अप्लाई चुस्के सो मैं ईजी का पनता होना अगर टेलीग्राम चैनल फॉलो इला मत मत डील्स अच्छे पोस्ट जरूरत सर टॉपिक फर्स्ट इक चूस इतनी कोटाक 811 जीरो बैलेंस अकाउंट इधर तेस चाल रोज का वील्स इप्ड दी अडिशनल सो वील अकाउंट ओपन चुस्क 10,000 दी एफडी 10,000 पैन अटे 10,000 तक 10,000 पैन और 1 ईयर का एफडी चुस्के एफडी अने ओके अर्वा ड्रीम क्रेडिट कार्ड वीलो इपड़े इपू अमेजॉन फ्लिपकार्ट टाटा क्लिक रिलायंस डिजिटल एक् चूसा सर कोटाक क्रेडिट कार्ड अभी इनको आईसीआईसी कार्ड एचडीएफसी कार्ड उन्ना सर कोटाक कार्ड के इपू आफर्स रनिंग ईवन क्रेडिट कार्ड के इंका मैं आफर्स रनिंग सो मिगता बैंक्स आईसीआईसी एचडीएफसी एक्सिस इवन चाल कष्टपूर्वक एसबीआई असल रादन सो वीलते सिंपल इच्छेदाइए अवकाश होना सो फस्ट मेरा कोई स्टेप्स चूसकोवच्छ अकाउंट बेसिक अकाउंट ओपन चुस्को अवसर लेकिन लिंक क्लीक मोबाइल नंबर अड़ती लागन अर्वा आधार कार्ड पैन कार्ड अड़ती सो तरवा वे दींप अकाउंट ओपन अभी ने साली साली पेटी सेल्फ एंप्लाई अच्छे सेल्फ एंप्लाई पेको अंत ईजी अकाउंट ओपन अन्ट आर्वामूल डेट मेरीटल स्टेटस डेट आफ बर्त कामन अवी आटोमेट फेको मे अड्रस इवे अड़ता अड्रस अड़ते केवैसी अच्छे पर्मनेंट अड्रस केवैसी एग्जिक्यूटिव केवैसी अंतमी तरवा अकाउंट अंत ओपन चेसा वेर व्हाट्सएप अंत व्हाट्सएप नंबर को व्हाट्सएप और मेसेज अभी क्लिक डायरेक्ट कोटाक 811 ऐप उन्न इंटरनेट बैंकिंग ऐप आल इन वन ऐप बैंकिंग ऐप दाँ डाउनलोड सो मेरे मुदे इच्छुटार इक पासवर्ड एमपिन अच्छे रिजिस्टर चुस्कोर सो दी चूस सो वाट लागन अब चाला ईजी प्रासेस सो मैं दीन कोसम स्पेषल अभी चूपा अवसर स्टेप स्टेप चाला ईजी उ नीन अकाउंट ओपन अकाउंट्स कोटाके चाला ईजी उ दी वीडियो केवैसी उन्न जीरो बैलेंस अकाउंट ओपन चसा सो फस्ट मेरे इक चूस्ते टर्म्स अंड कंडीशन कफडी गुरी वील क्लियर मेंशन चैनार इधे अंटे नो क्वेश्चन अड़े ब्रदर टेलीग्राम चैनल ब्रो इधने ఒకవేళ చదవండి చదవడం ఇంకేదైనా డౌట్స్ ఉంటే ఒకసారి వాళ్ళ కస్టమర్ కేర్ కి కాల్ చేసి ఈ ప్రాసెస్ ఏంటనేది నీట్గా అడగండి ఎందుకంటే నేను ఆల్రెడీ నేను ఇప్పుడు మీరు చూసారు కదా మా మేడం గారికి అకౌంట్ ఓపెన్ చేశాను అండ్ దట్ టు దాంట్లో ఒక 10,000 ఎఫ్డి కూడా వేయబోతున్నాను సో నా కేవైసీ అయిపోయినాక ఎఫ్డి ఒక 10,000 వేసేసి కార్డ్ కూడా అప్లై చేస్తాను ఒకసారి అది కూడా మీకు పెడతాను వీడియో పెడతాను ఒకసారి కార్డ్ సప్లై కూడా పెడతాను నాకు కానీ కార్డ్ కానీ వస్తే నేనైతే ట్రై చేస్తున్నాను ఎఫ్డి వల్ల మనకు వచ్చే లాస్ ఏం లేదు ఫిక్స్డ్ డిపాజిట్ ఉంటుంది ఇంత మెచ్యూరిటీ టైం ఉంటుంది సో ఆ మెచ్యూరిటీ టైంకి మన వాళ్ళు ఇంట్రెస్ట్ కలిపి ఇస్తారు సో దాని వల్ల లాస్ ఏం లేదు ఒక 10,000 కాకపోతే ఇక్కడ గుర్తుపెట్టుకోండి మీరు నేను ఏమీ అఫర్ట్ చేయలేను నాకు ఏమీ వద్దు నేను రూపాయి లేకుండా నాకు క్రెడిట్ కార్డ్ కావాలి వాడుకొని వదిలేయాలి ఇట్లాంటి ఆలోచనతో ఉంటే మాత్రం అసలు మీకు ఇది సెట్టే కాదు లేదు బ్రో నేను మంచి మంచి ఆఫర్స్ అన్ని పొందాలి బెస్ట్ డీల్స్ అన్ని నాకు కావాలి నాకు నిజంగా క్రెడిట్ కార్డ్ కావాలి అన్నోళ్ళు మాత్రం ముందుకు వెళ్ళండి తర్వాత కింద కామెంట్స్లో 10,000 పెట్టాలా మాకు ఏమైనా దోలా పిచ్చి పిచ్చిగా ఉందా 10,000 మేము ఎందుకు చేయాలి ఎఫ్డీ అనేది మీకు ఇంట్రెస్ట్ కలిపి వెనక్కిస్తారు తప్పితే మీ డబ్బుల్ని మళ్ళీ హోల్డ్ చేసి పెట్టుకుని తినేయరు అదే మీరు బ్యాంకులో బ్యాలెన్స్ కాదనమాట కొంచెం అర్థం చేసుకోండి స్టూపిడ్ క్వశ్చన్స్ పనికిరాని మాటలొద్దు మీకు నిజంగా కావాలనుకుంటే ఈ ప్రాసెస్ ఫాలో అవ్వండి మళ్ళీ చెప్తున్నాను మీరు జీరో బ్యాలెన్స్ అకౌంట్ ఓపెన్ చేసుకున్న నా మాటలు కావాలంటే ఒకసారి కస్టమర్ కేర్కి కొటాక్ కస్టమర్ కేర్కి కాల్ చేసి కన్ఫర్మేషన్ చేసుకున్న మరి అయితే మీరు ఇచ్చేసుకున్నారు ఒకవేళ మీ క్రెడిట్ కార్డ్ నిజంగా నాకు కూడా నిజం చెప్పాలంటే క్రెడిట్ కార్డ్ అయితే ప్రాపర్గా లేదు అప్లై చేసిన హోల్డ్లో పడ్డాయి సమ్ రీజన్స్ వల్ల నేనైతే కోటాక్ అయితే ఖచ్చితంగా నేను తీసుకోవాలనుకుంటున్నాను అందుకనే నేను మళ్ళీ నేను కోటాక్ని అయితే అంటే కొత్తగా ఓపెన్ చేసిన అకౌంట్స్కి ఈ ఎఫ్డీ ఆఫర్ అయితే ఉందని అయితే వాళ్ళు చెప్తున్నారు అనమాట ఇది సో క్లియర్గా
మీరు ఒకసారి ఆలోచించుకొని టర్మ్స్ అండ్ కండిషన్స్ అన్ని చదివి ముందుకైతే వెళ్ళండి అనమాట. ఒకవేళ క్రెడిట్ కార్డ్ నిజంగా మీకు కావాలి అనుకుంటేనే వద్దు బ్రో మాకు ఇదంతా వద్దు అనుకుంటే మాత్రం ఎటువంటి ప్రెజర్ అయితే లేదనమాట. కానీ కోటాక్ జీరో బ్యాలెన్స్ అకౌంట్ మాత్రం చాలా బాగుంటుంది, నిజంగా వాళ్ళు ఎటువంటి ఛార్జెస్ ఏమీ అప్లికబుల్ అయితే కావనమాట. మీరు వాడుకుంటేనే వాడుకుంటారు, లేకుంటే మీరు వాడుకున్నా నో ప్రాబ్లం, వాళ్ళు దాని గురించి మీకు ఛార్జెస్ ఫైన్స్ వేయడం ఇట్లా ఏముంటుంది. నేను 3 ఇయర్స్ నుంచి అయితే రన్ చేస్తున్నాను, సో చాలా అయితే చాలా బాగుంటుంది అనమాట. ఇది ఫ్రెండ్స్ నేను చెప్పాలనుకుంది వీడియోలో మీకు ఒక క్రెడిట్ కార్డ్ రావడానికి ఉన్న ఒక ఈజీ వే అయితే చెప్పాను. మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ అయితే ఉంది. దిస్ ఈజ్ శివ సైనింగ్ ఆఫ్, సీ నెక్స్ట్ బాబాయ్ నౌ. జై హింద్.